เห็นอีกแล้วบ่สาวก้อย พ่อพ่อหมู่กันแล้ว พี่น้อง พี่น้อง พี่ พี่ เบิ่งแน่ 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 ปาด พี่น้อง พี่ บ้าน เบิ่ง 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 โอ้ย คุณครับ พุ่น บ่ทันได้เปิดออกเด้อจ้ะ พุ่นน่ะ แม่น พุ่นน่ะ พี่น้อง ยาวไปพุ่นเนาะสาวก้อย จ้ะ มีแต่ดอกงามๆเลยเนาะสาวก้อย จ้ะ โอ้ย พี่น้อง สวัสดีครับ สวัสดีพ่อแม่พี่น้อง ลุงป้าน้าอา พ่อใหญ่แม่ใหญ่ และเอฟซีเก่าเอฟซีใหม่ ผู้เข้ามาชมตลกนำครับ เช้ามื้อนี้ก็มาพบพ้อกันกับบ่าวนัดกับสาวก้อยคือเก่าครับ สวัสดีจ้า ก็มาพบพ้อกันคือเก่าจ้ะพี่น้อง มื้อนี้ก็พาเข้าป่าเลาะหาเบิ่งเห็ดจ้า ไปลุ้นไปชมกันจ้า สิหมานกันบ่ ไปกันเลยจ้า ไปครับพี่น้อง ไปลุ้นเบิ่งนำกันครับ มาพ้อกันเช้ามื้อนี้ก็เช้าวันอังคาร วันที่ 24 ตุลาคม ปี พ.ศ. 2566 ครับ หมายพิกัดที่มามื้อนี้ก็ป่าบ้านหนองเม็ก ตำบลเด่นคา อำเภอบุณฑริก จังหวัดอุบลคือเก่าครับ หลังจากเมื่อวานนี้หยุดไปมื้อหนึ่งครับพี่น้อง เมื่อวานนี้บ่ได้มาครับ มื้อนี้ก็พาพ่อแม่พี่น้องเข้าป่าหาเลาะเบิ่งเห็ดคือเก่าครับ ก็ไปลุ้นไปชมกันครับ มื้อนี้ว่าสิได้สิหมานเห็ดหยังกันแน่ครับ ไปครับ กอแดงครับ ดอกหนึ่งยังแต่ขาพี่น้อง สองดอกแรกแหกหมานจ้ะ แดงหนาจ้ะ เผิ้งขาลายจ้ะพี่น้อง จุ่มงามๆจ้ะพี่น้อง ต้นใหญ่จ้ะพี่น้อง ผมนี่ออกสีดำๆจ้ะพี่น้อง แนมหยากแน่เนาะ มันก็เป็นอีกสีหนึ่งจ้ะพี่น้อง จุ่มหนึ่งจ้ะ นี่จ้ะพี่น้อง โอ้ ติดกันเลยจ้ะ จุ่มๆนะ อยู่นี่สองดวงจ้ะ พี่จ้าดอกหนึ่ง จุ่มหนึ่งครับ สามจุ่มครับอยู่นี่ ผึ้งดำครับ ดอกงามเนาะสาวก้อย จ้ะ พอแล้วจ้ะพี่น้อง แม่นสิบ่เห็นอีกบ่นะจ้ะ เห็ดปวกครับ งามมันได้เบานะ จูม โอ้ จูมมีแต่จูมงามๆ เนาะ จูมใหญ่ๆ เนาะ บ่พอเป็นหมู่นะบ่ สิออกใบบ่เนาะสาวก้อย มันแน่เด้อล่ะ โอ้โห จูมมีแต่จูมใหญ่ๆ ครับ หมอกมันลงอยู่เนาะ ซุ่มน้ำหมอกเนาะ จ้ะ ดอกจูมบัดนี้พี่น้อง อุ้ย ขา มาพ้อจูมเพิ่นอยู่ใกล้ๆ กันเนาะสาวก้อย จ้ะ แต่ว่าจูมมีแต่จูมงามครับ จูมใหญ่เนาะ จูมใหญ่ จูม ดอกอันนี้เนาะสาวก้อย สมบูรณ์ สมบูรณ์แฮงครับ คือพ้อน้อยแท้เนาะสาวก้อย มันกำลังสิเริ่มบ่ ดอกเดือนเพิ่นบ่เนาะ บ่แน่เนาะสาวก้อย พี่น้องมึงนะ งามแฮงจ้ะ เห็นอีกแล้วบ่สาวก้อย พี่น้อง พี่น้อง พี่ เบิ่งแน่ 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 ปาด พี่น้อง พี่ บ้าน เบิ่ง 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 โอ้ย คุณครับ พุ่น บ่ทันได้เปิดออกเด้อจ้ะ พุ่นน่ะ แม่น พุ่นน่ะ พี่น้อง ยาวไปพุ่นเนาะสาวก้อย จ้ะ โอ้ย พุ่น สาวก้อย ฝั่งพุ่นก็มี มาพ้อหมู่เพิ่นครับ นี่แต่งามๆ เนาะสาวก้อย จ้ะ นี่ก็แม่นบ่ แม่น เบิ่งติล่ะนี่ โอ้ย กำลังเป็นหัวดำๆ เลยจ้ะพี่น้อง เอ้า ออกอีกบ่จักเนาะ ดอกสมบูรณ์แฮงครับ มาจ้ะพี่น้อง ปานนั้นเกิดดินเป็นแก่น พ้อไปเรื่อยๆ ค่ะ อยู่เนาะสาวก้อย จ้ะ เบิ่งแน่พี่น้อง งามแฮงจ้ะ งามแฮงจ้ะ อู้ ดอกนี้พี่น้อง อู้ ดอกงามแฮงเนาะ กำลังเลยจ้ะพี่น้อง บ่มีเถาเลย กันจ้ะ มีแต่ดอกงามๆ เลยเนาะสาวก้อย จ้ะ โอ้ย พี่น้อง ค่ะ ดินจนแห้งหมดเลยพี่น้อง ออกดินเป็นแก่นเนาะสาวก้อย จ้ะ แต่ว่าหากดอกงามครับ หมู่เพิ่นจ้ะพี่น้อง เห็ดปวกหมู่เดียวเนาะ สาวก้อยอยู่นี่ จ้ะ ดอกสมบูรณ์กว่ารอบก่อนครับ มักดินแห้งๆ นี่บ่เนาะ มันจะจุ่มใหญ่ๆ เนาะ งามเนาะ มาเห็นอยู่นี่ครับ ว่ามันเห็ดปวกขาวเนาะ สาวก้อย จ้ะ ดอกใหญ่ครับ ขาอีหยังละบ้านน่ะ จุ่มน้อยเพิ่นก็มีครับ ผึ้งขาลายครับ เห็ดปวกไปนำหาก็บ่เห็นเนาะ เห็นหมู่เดียวครับ แดงหนาครับ เป็นสีม่วงเนาะ จ้ะ ผึ้งขาลายครับ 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 ดอกกำลังงามจ้ะ ผึ้งขาลายครับ แดงหนาครับ กอแดงครับ กอแดงครับ สามจุ่มครับ จุ่มที่สามเนาะ สาวก้อย จ้ะ ผึ้งขาลายครับ จุ่มหนึ่งจ้ะ ผึ้งขาลาย หนังเขียวจ้ะพี่น้อง จุ่มงามแฮงครับ แดงหนาครับ ขาลายครับ เห็ดรังเขียวครับ จุ่มงามเนาะ เอาละครับ พ่อแม่พี่น้อง ก็ได้เวลาเดินทางกลับบ้านครับ มาสรุปผลงานกันกับสาวกอยครับมื้อนี้ จ้า เบิ่งผลงานกันจ้ะพี่น้อง หยุดไปมื้อหนึ่งจ้ะ กลับมามื้อนี้พร้อมกับความหมานจ้ะ เห็ดปวกนี่ก็ไปตำเอาหมู่หนึ่งจ้ะพี่น้อง ก็ได้เป็นแกงอยู่เนาะ อู้ มีแต่ดอกงามๆจ้ะพี่น้อง ดอกขาใหญ่ๆเลยจ้ะ ก็ได้เป็นเห็ดผึ้งขาลาย เห็ดรังเขียว เห็ดแดงหนา เห็ดกอจ้ะพี่น้อง ก็ได้มีแต่ดอกจุ่มๆงามๆอยู่จ้ะ ก็ถือว่าหมานสุดยอดจ้ะพี่น้องมื้อนี้ เข้าป่ามื้อนี้ก็ถือว่าหมานคักอยู่จ้ะ เอาละจ้า พ่อแม่พี่น้องท่านใดชื่นชอบมาคลิปนี้ ก็อย่าลืมไปซอยกดไลค์ กดแชร์ กดติดตาม กดกระดิ่ง เพื่อที่สิบ่พลาดคลิปใหม่ๆจากบ่าวนัดกับสาวกอยเด้อจ้า สำหรับคลิปนี้ก็ขอจบไปเพียงเท่านี้ละจ้า สวัสดีจ้า เอาละครับ พ่อแม่พี่น้อง สำหรับคลิปนี้ก็หมานสุดยอดเนาะสาวกอย จ้า มื้อนี้ก็ได้ฮอดเห็ดปวกครับพี่น้อง มีแต่ดอกงามๆครับ ดอกสมบูรณ์แฮงเนาะสาวกอย จุ่มใหญ่ๆเนาะ จุ่มใหญ่ๆงามๆครับ ปานนั้นออกดินแห้งๆเนาะสาวกอย พัดดอกงามครับ ช่วงหว่างฝนตกหว่างหั้นที่เก็บกันรอบแรก คือจั่งดอกบ่ค่อยใหญ่ปานใดเนาะ รอบนี้ดอกงามครับ บ่ฮู้ว่าสิออกหลายออกน้อยครับพี่น้อง ก็ถ้าลุ้นกันเบิ่งไปเรื่อยครับ มื้อนี้บ่าวนัดก็ได้หมู่หนึ่งครับ ได้แกงใหญ่อยู่นะสาวกอย จ้ะ ก็สิเป็นเห็ดดินรวม เห็ดเผิ้งรวมนะครับ เอาละครับ สำหรับคลิปนี้บ่าวนัดก็ขอจบคลิปไปเพียงส่ำนี้ครับ เป็นคลิปของวันที่ 24 ตุลาคม ปี พ.ศ. 2566 ครับ หมายพิกัดที่มามื้อนี้ก็ป่าบ้านหนองเม็ก ตำบลเด่นคา อำเภอบุณฑริก จังหวัดอุบลคือเก่าครับ พ่อแม่พี่น้องท่านใดชื่นชอบมาคลิปจั่งใด ก็อย่าลืมไปซอยกดไลค์ กดแชร์ กดติดตาม กดกระดิ่ง เพื่อสิบ่พลาดคลิปใหม่ๆจากบ่าวนัดกับสาวกอยไว้นำครับ สำหรับคลิปนี้บ่าวนัดกับสาวกอยก็ต้องขอตัวลาพ่อแม่พี่น้องเดินทางกลับบ้านครับ ไว้ถ้าลุ้นกันคลิปหน้ามื้อหน้าครับพี่น้อง สำหรับคลิปนี้ สวัสดีครับ พ่อแม่พี่น้อง ลุงป้าน้าอา พ่อใหญ่แม่ใหญ่ครับ